그들이 믿은 것은 하나님의 성품, 즉 성경을 통해 알 수 있는 하나님의 인격을 바라본 것입니다. 하나님께서 무엇인가를 행하실 때 반드시 하나님 자신의 인격성에서 행하십니다. 시인이 바라본 하나님 나라는 하나님의 인격대로 이루어지는 말씀과 약속이 성취된 세상입니다. 아주 쉬운 표현으로 하나님께서 계신다고 여겨졌던 예루살렘 성전이 하나님 나라가 아니라 성전보다 크신 하나님이 하나님 나라입니다. 시인의 삶의 방식인 율법이 아니라 율법을 말씀하신 하나님의 인격이 하나님의 나라입니다.